بسم الله الرحمن الرحيم. তো মদিনার গোলামি আমায় দে, ও হযরত কিবলা, মদিনার গোলামি আমায় দে, মদিনার গোলামি আমায় দে, ও বাবাজান কিবলা, মদিনার গোলামি। স্বর্ণ চাঁদি রূপা চাই না, চরণ ধূলি এই কামনা। স্বর্ণ চাঁদি রূপা চাই না, চরণ ধূলি এই কামনা। ভাঙা তকদির জোড়া লাগাই দে, ও হযরত কিবলা, ভাঙা তকদির জোড়া লাগাই দে, ও বাবাজান কিবলা, মদিনার গোলামি। বেলায়েতের গভর্নরি, গাউসে খোদা মাইজভান্ডারি, বেলায়েতের গভর্নরি, গাউসে খোদা মাইজভান্ডারি, হাসান রেজার অন্তর জুড়াই দে, ও হযরত কিবলা, ভক্তবৃন্দের অন্তর জুড়াই দে, ও বাবাজান কিবলা, মদিনার গোলামি। ভক্ত মুরিদ আশেকেরা আশা নিয়ে আসে যারা, ভক্ত মুরিদ আশেকেরা আশা নিয়ে আসে যারা, সবার আশা পূরণ কইরা দে, ও হযরত কিবলা, সবার আশা পূরণ কইরা দে, ও বাবাজান কিবলা, মদিনার গোলামি। অনেকের মনে মনে ব্যথা লাগছে। আমি স্বয়ং দেখলাম যে, যেই দিন এটা রচনা করেছিলাম আমি নিজের হাত দিয়ে, ওই দিন হযরত এবং বাবাজানের দুটো গিলাফ বিনা বাতাসে তরঙ্গ করতেছিল। হাজার হাজার জনতা ছিল। আমি মুরাদপুর, চট্টগ্রামের মুরাদপুর টাউন থেকে দুটো মাহফিল সেরে রাতের 2টার দিকে আমি পড়লাম। তো অসংখ্য আলেমরা তকরির করে ফেললো যে কোরআনের আয়াত কি নতুন কেউ বলতে পারবে? তো ঈদে মিলাদুন্নবীর বক্তব্য প্রায় 30 জন দিয়ে দিলেন। তো 30টা আয়াত যখন খতম হয়ে গেল, আমি আর কোত্থেকে কেন বক্তব্য রাখবো? তখন এক পাগলা হযরত কেবলার, বাবাজান কেবলার আরেক পাগলা, দুই সাইডে দুইজন বসলেন। আমাকে বললেন যে, "হাসান রেজা, আপনি চিন্তা করতে হবে না।" তো আমি কি করব? বলে যে, "আপনি কলমটা হাতে নেন।" আমি বললাম, "ঠিক আছে, নিলাম।" তো নেওয়ার পরে দেখতে পাচ্ছি আমি চোখটা ঝিমোচ্ছিল, আমি ঝিমোইতে ঝিমোইতে লেখা আরম্ভ করলাম। আমার এই সময় একটা ওই মেট্রো গাড়ি ছিল, মেট্রো গাড়িতে বসে বসে আমি যখন ঝিমাচ্ছিলাম, লিখতে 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 হঠাৎ করে দেখতে পাচ্ছি মেইন গেট এসে গেল। লাস্টের একটা কলি বাকি আছে না, ওই কলিটা দিলাম। ফটিকছড়ি থানার মাঝে শুয়ে আছো আজীব সাজে, ফটিকছড়ি থানার মাঝে শুয়ে আছো আজীব সাজে, ভিখারিদের ভিক দিয়ে দে, ও হযরত কিবলা, ভিখারিদের ভিক দিয়ে দে, ও বাবাজান কিবলা, মদিনার গোলামি। বাবা, আমার শেষের দিকে একদম। আল্লাহু আকবার। মাইজভান্ডারের মিলন মেলা, অলি আল্লাহর বীজ তলা, শেরে খোদা আলীর সদকা দে, ও হযরত কিবলা, মদিনার গোলামি।